ต๋อนนี้นี่อยู่ตี้ไหน ต๋อนนี้บ่ฮู้เถิงตี้ไหนแล้ว ผ่านนั้นค่ายประตู๋ผามาแล้วก่า ฮะ ผ่านแล้วยังไอ้เบิ่ม ผ่านแล้วเนาะ เออ ผ่านแล้ว นี่เถิงตี้ไหน บ้านหยังบ่ฮู้เน่อ บ้าน อันนี้จะแม่นบ้านท่าสีก่อ ก็ว่ายังเป๋นประตู๋ผาอยู่ ฮะ ค่าย อ๋อ ค่ายประตู๋ผาเนาะ ตางบ้านท่าสี แม่จันดี เถ้ามณีนะ แม่จันดี เถ้ามณี อี่แม่ฟังรายก๋านอยู่ก่อ แม่จันดี เถ้ามณีเนี่ย เอาคนเดียวนะ แม่จันดี เถ้ามณี บ้านท่าสี ฟังรายก๋านอยู่ไหม ฟังรายก๋านอยู่ก่อ แม่จันดี เถ้ามณี ถ้าฟังรายก๋านอยู่โทรเข้ามากำ คนอื่นบ่ต้องโทรเตื้อเน่อ ขอแม่จันดีคนเดียว แม่จันดี เถ้ามณี ถ้าอี่แม่ฟังรายก๋านอยู่โทรเข้ามาหากำ เพราะมีเรื่องจะหารือนิดหน่อย แม่จันดี เถ้ามณี บ้านท่าสีเน่อ วันนี้ถ้าแม่จันดีบ่โทรมานี่ถ้าจะบ่ได้แวะนะ คืออยากจะหื้อแม่จันดี เถ้ามณีเนี่ย ออกมาอยู่รออาตมาตี้ปากตาง เนื่องจากว่าจะต้องทำเวลา ต๋อนนี้มีรายก๋านแหม 1 ชั่วโมง ช่วง 21 นาฬิกาเถิง 21 เถิงอัน เถิง 22 นาฬิกาเนาะ ศรัทธา ตี้จะต้องเชิญครูบาอาจ๋ารย์จากอันต่างจังหวัด เปิ้นมาออกรายก๋านตวยนะ เหมือนกับคืนตี้ผ่านมานั้นนะ ไปในคลื่นสีขาว 28 29 สถานี นะ แล้วก็ เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ทางกะน้ำบ่าเบี้ย ปูดก้นมากระดึงกระดังเนาะ เป๋นตี้น่าสงสารเอ็นดูเจ้าของเปิ้น เซเว่นอีเลฟเว่นกับปะต๊อกศรัทธา เปิ้นเบิ่นเบอร์หั้น เปิ้นเอารถแมคโคร เอารถหยังไปเคลียร์พื้นตี้ไปจัดเนาะ ก็คงจะเป๋นหน่วยงาน ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธ ศรัทธาญาติโยมเนาะ อันภาพมันความมีแสงอะ มันอะ มันก็ใค่หันหน้าเฮากั๋นไป ระหว่างเดินทางมันจะหื้อสะดวกเหมือนกับอยู่ตี้ห้องจัดเนาะ เนี่ยเนาะ ศรัทธาก็ฟังกั๋นล่มต้มตั้มไป เพราะหนตางบ้านเฮามันก็แบบนี้ มันเหมือนหนตางต่างประเทศเนาะ ตางป่าต่างประเทศเนี่ย โอ้ รถวิ่งนิ่มนะ อาจ๋ารย์เกยไปก่า โอ้ เกยก่า หันเปิ้นนั่นเอาลงเนาะ รถเปิ้น เปิ้นเล่าหื้อฟังก็ วันหน้าจะไปเนาะ ใผมีตังค์ก็เหมาหื้อสักกำละ เอ้า ศรัทธาจะเปิด อ๋อ อันนี้แทบจะบ่ได้นะ เอ้า พอได้หันอยู่ก่า เปิดไปตางปู๊นกับขวัญต๋าอันคนขับรถ อ้าว หันหน้ากั๋นบ้าง อ้าว ใผตี้เปิดตาง ดูตางไลน์ ไลฟ์ตางไลน์นะ ก็ได้หันหน้ากั๋นไปตวยนิดหน่อย บ่หื้อหันนักละ อ่ะ ฮู้จักว่าเป๋นใผก็ปอละ เอามาแหมแล้วนี่ เอาแม่จันดี เฒ่ามณี อันนี้บ้านหยัง ออกกำเนิดถ้าเป๋นบ้านนั้นนี่แวะหาเปิ้นครับ เจริญปอนอี่แม่ เจ้า แม่ อยู่ นี่แม่ ขอใผมาส่งตึ้มได้ก่า เฮาเดี๋ยวนี้ถ้า เอาไว้หั้นก่อนบ่ ของอะหยังก็เก็บไว้หั้นก่อน เดี๋ยวถ้าอย่างใดก็ปิ๊กมาเอา มันจะบ่ตันจัดรายก๋านปู๊น เจ้า เจ้า มันจะบ่ตันจัดรายก๋านปู๊น เฮากว่านัดครูบาอาจ๋ารย์ว่าจะเสียเปิ้นอี่บ่ได้แม่ ถ้าก่าเฮาบ่เป๋นหยังเนาะ เจ้า เจ้า บ่เป๋นหยัง สาธุแม่ อิดแต่เนาะ แต่ตั้งใจ๋อยากจะแวะเหมือนกั๋นนะ แม่จันดี เฒ่ามณี บ่ใจ้ว่า อู้แล้วบ่อยากแวะ อยากแวะหา อยากแวะไปหาเปิ้น ออกมาก็บ่มีคนมาส่งเนี่ย มันลำบากคนเฒ่าคนแก่ แล้วก็อันอาตมาจะไปหามันก็ รถมันวิ่งนี่มันจะต้อง ถ้าจอดแล้วมันหลายนาทีอะ มันบ่ใจ้ก่ากำเดียวอะ ถ้าจอดแล้วก็ต้องอยู่เมิน อยู่หลายนาที อยู่เป๋นเกิ่งชั่วโมงเหมือนกั๋นเนาะ ถ้าจอดแล้วนะ ศรัทธาเนาะ ใผเป๋นมัน ใผเป๋นมหาสมชาตินี่บ่ฮู้เนาะ มันตึงอิดอย่างเงี้ยนะ วันค่ำก็อิด วันค่ำตั้งแต่ตี๋ 2 มาแล้วก็ตี๋ 3 มานี่บ่ได้พักกำเตื้อก่อเนาะ นี่ก็จะไป เดี๋ยวพอไปเถิงก็นั่งงานจัดรายก๋านกับครูบาอาจ๋ารย์ปู๊นแหม 1 ชั่วโมงนะ กว่าจะได้พักก็ 5 ทุ่มเที่ยงคืนอย่างปู๊นน่ะเนาะ เป๋นหน้าตี้ตี้ยินดีตี้จะทำ ศรัทธา หลายคนก็ โอ้ เปิ้นมักไมค์ก็ม่วนก็อี้นะ คนกึ๊ดอย่างอั้นก็แล้วแต่เขา แต่ทำงานตรงนี้นี่ กึ๊ดเถิงว่าสิ่งตี้เฮาทำมันมีประโยชน์แก่ศรัทธา เลยอดเอา อดต๋าหลับขับต๋านอน อดเอา ใค่หลับก็อดเอา แต่หยิกตั๋วเก่าเงินๆ น่ะ ศรัทธา ตื่นมาตี๋ 3 นี่ ตื่นมาตี๋ 2 จัดรายก๋านตี๋ 3 เถิงตี๋ 5 นี่ โอ้ หลับต๋าตึงบ่ได้ มันจะสูดอะ มันจะหลับเลยอะ ต้องแข็งใจ๋เอา แข็งใจ๋แข็งต๋า อดเอาเนาะ เป๋นหน้าตี้ศรัทธาญาติโยม อยากจะหื้อ เพราะว่ามันได้เวลาจากตางสถานีมาแล้วเองอะ ถ้าครูบาอาจ๋ารย์บ่บริหารหื้อเกิดประโยชน์ คนตี้เปิ้นหื้อเวลามา เปิ้นก็จะตำหนิเอา หรือว่าเอาเวลาคืนไปเหีย เอาเวลาไปเป๋นรายก๋านของอื่นๆ ไปเหีย ศรัทธาตังหลายก็จะเสียโอกาสเนี่ย อันนี้คือสิ่งตี้ทำไมจะต้องอด ทำไมจะต้องทน ในก๋านจัดรายก๋าน ใผจะว่ามักไมค์ก็จ้างเขาเต๊อะ แต่ว่าทำในหน้าตี้เนาะ ไปเถิง อบต. แล้วนะ กิ๋นข้าวกิ๋นป๋ากั๋นแล้ว ทำพิธีมอบเป๋นตางก๋าน ปั๊ดโธ่ ต้านนายกดีใจ๋ยิ้มแก้มปิเลย ผมขอโต้ษขออภัย บ่ได้บอกผมก่อน ถ้า ถ้าบอกผมก่อนก็จะทำกับข้าวกับป๋าไว้รอก่ะอี้น่ะ เออ ก็บ่ได้บอกเปิ้น ก็ดีไปอย่าง เฮาบ่ได้รบกวนเปิ้นน่ะ ศรัทธา เฮาอยากจะไปจ้วยเปิ้น ถ้าบอกเปิ้นว่า โอ้ ไปกั๋นเป๋น 10 รถตู้อี้น่ะ รถปิกอัพ รถส่วนตั๋ว ต่างของไปแหมเต้าอี้ ปะโธ่ เปิ้นจะตั้งโฮงตานเนี่ย หยังกั๋นแหมแน่นหนานะ ก็จะมีค่าใจ๊จ่ายหื้อเปิ้นแหมเนาะ อันนี้ก็เลยบ่รบกวน บ่เบียดเบียนเปิ้น ซึ่งกิจกรรมตรงนั้นก็เสร็จไปด้วยความเรียบร้อย ศรัทธา ครูบาอาจ๋ารย์ก็ได้มอบปัจจัยส่วนนึ่ง แล้วก็ข้าวของ แบ่งเป๋นสามส่วน แต่หั้นถ้าจะได้ปูนนักเลยเปิ้น จะโหล่ลงไปก็เอาของลงลืมล่ำ ลืมล่ำ ลืมล่ำเนาะ ตึงของตี้เฮาได้ไปจากลำปาง แล้วก็ของตี้ครูบาอาจ๋ารย์เปิ้นนำมาจากเจียงใหม่ เจียงฮายนะ หลายตี้หลายแห่ง เอามาลงกั๋นตี้หั้นเนาะ นักหนาปะปาน อันหมู่พนักงานเจ้าหน้าตี้เหียล่อมเหียไหลจ้วยกั๋นขนลงอะ เพราะจาวบ้านเปิ้นบ่ฮู้เนาะ เฮาบ่ได้แจ้งเปิ้น เปิ้นเลย ไป จาวบ้านก็บ่ได้มาฮับสิ่งของ เปิ้นหนวนในก๋านเผี้ยวพัดบ้านเปิ้นอะ แต่สิ่งตี้เฮาตั้งใจ๋เฮาก็ได้ทำนะ ทำต๋ามตี้ตั้งใจ๋ไว้ เอาของไปส่งมอบ เพราะว่าตรงนั้นเป๋นศูนย์บรรเทาทุกข์นะ ผู้ประสบภัยน้ำท่วมของตำบลตับเตานะ เปิ้นตั้งเป๋นศูนย์บัญชาการอยู่ตี้หั้นตวย เวลา 11 นาฬิกานะ เฮาออกเดินทางจากตี้หั้นก็ประมาณ 12 นาฬิกา ออกเดินทางจาก อบต. ตับเตาก็แวะไป อบต. หงาวเนาะ ออก หงาวนี่นะ ถ้าจะแมวโขงอะ ใช่ปะ หงาวอี้ละ บ่ฮู้แปลว่าหยัง แต่ว่าจื้อว่า อบต. หงาวเนาะ หงาวอี้ละ ก็ได้ไปเอาของลงแหม เอาของเอาหยังลงกั๋นแล้ว อู้ เปิ้นเรียงแถว เข้าคิวกั๋น จ้วยกั๋น คนตี้ไปนะ เอาของนั้นก็บอกหื้อเปิ้นเหมือนกั๋นนะ บ่ได้บอกหื้อเปิ้นล่วงหน้าว่าจะเอาของไปหยัง เปิ้นก็บ่ได้เตรียมกั๋นหยังสักอย่างอะ ศรัทธา น้ำแก้วก็บ่ได้รบกวนเปิ้นนะ บอกเปิ้นว่าบ่ต้อง บ่มีปัญหาหยังเน่อ เพราะว่ากิ๋นกั๋นมาแล้ว หยังกั๋นมาแล้ว ต้องก๋านไปทำหื้อเปิ้นสบายใจ๋ จ้วยเปิ้นอย่างเดียว ก็เอาของไปลงไปหยังเรียบร้อย ก็มีก๋านกล่าวสัมโมทนียกถาหื้อได้ทราบตี้มาตี้ไป ท่านรองนายก วันนี้ท่านนายกบ่อยู่ ไปประชุมต่างจังหวัด เพื่อเตรียมรับมือสถานการณ์น้ำตี้ยังจะมาแหมอยู่ ท่านผู้ว่าเรียกประชุมเปิ้นก็ไป ได้ท่านรองนายกเข้ามาดูแลต้อนรับ เปิ้นก็เล่าหื้อฟัง ศรัทธาก็หันภาพความเสียหาย แล้วก็หันภาพความช่วยเหลือต่างๆ ตี้เปิ้นจ้วยกั๋น ได้ฟังได้หยังจากเปิ้นเนาะ อยู่ตรงนั้นประมาณสัก 15 นาที ศรัทธา ก็ปากั๋นออกเดินทางต่อ เดินทางไปยังวัดป่าคา ตำบลขุนตาลนะ วัดป่าคา ตำบลขุนตาล อำเภอขุนตาล จังหวัดเจียงฮาย ซึ่งเป๋นพื้นที่ตี้รับความเสียหาย ฮู้สึกว่าจะเยอะ มันใก้น้ำอิงเนาะ เอาอันไปเถิงปุ๊บ น้ำยังขึ้นอยู่นะ น้ำยังบ่ลดนะ ศรัทธา น้ำอิงนี่สูงกว่าพื้นที่อันของหมู่บ้านน่ะ ถนนหนตางนี่น้ำไหลล่ม ล่ม ล่มอะ โอ้ ถ้าฝนตกมาแหมนี่มันจะเอาอย่างใดกั๋นนะ บ่ผ่อแล้ว ถ้าฝนตกลงมาแหมนี่ ต๋อนนี้คือฝนหยุดแล้วเนี่ย น้ำยังล่ม ล่ม ล่มอะ เข้าไปตางในลึกๆ นี่ต้องเอารถไถเข้าไปนะ ศรัทธาญาติโยมแม่พ่อเย็นเขานั่งรถไถเป๋นต๋าตี้ม่วนว่ะ บอกขึ้นรถสี่ล้อออกมาก็บ่ยอมอะ นั่งรถไถออกมากั๋นแหม เออ ได้ถ่ายรูปได้เยียะหยังกั๋นเนาะ เป๋น ไปหันอยู่ หันภาพตี้ยังมีน้ำท่วมอยู่ ได้ไปหันวัดเนาะ วัดอัน วัดป่าคาตี้น้ำท่วมเนี่ย ศรัทธา โอ้ เอ็นดูหลวงป้อเปิ้น โบสถ์วิหารนี่ท่วมหมดอะ ศรัทธา ในลานโบสถ์ลานวิหารเนี่ย น้ำท่วมหมดนะ ส่วนของกุฏิตี้พักสงฆ์นี่ ศาลาหลังใหญ่นั้นก็ปรากฏว่าตังลุ่มนะ ศาลาจั้นลุ่มเปิ้นมีสองจั้น ศรัทธา ตังลุ่มเนี่ย โอ้ ปูกระเบื้องหยังอย่างดีเลย ทำกิจกรรมอย่างใดบ่เมี้ย ศรัทธา เฟอร์นิเจอร์ เก้าอี้ อะหยังต่างๆ ตี้อยู่ตังลุ่มบ่ตันเลย เพราะบ่นึกว่ามันจะมาอย่างอั้น เปิ้นบอก บ่มีเข้าของ ว่าเสียหายหมดตังลุ่มนั้นนะ แล้วก็หันป๋าอยู่วุ่นๆ น่ะ ศรัทธา น้ำสักอันเกิ่งหน้าแข้งนี่ก่ะ แต่ป๋านี่ โอ้ ยังออกบ่ได้กำเตื้อนะ เนาะ อันนี้คือน้ำท่วมเนาะ ตี้บริเวณตำบลป่าข่า จุดศูนย์กลางตี้หนักก็คงน่าจะเป๋นหมู่บ้าน บ้านป่าข่าหมู่ตี้ 8 นั่นแหละเนาะ บ้านป่าข่าหมู่ตี้ 8 ได้รับความเสียหายเยอะนัก ต๋อนนี้เปิ้นก็ยังตั้งศูนย์บรรเทาทุกข์ตี้หั้นอยู่ ทำอาหารเลี้ยงดูปี้น้องจาวบ้าน ก็ไปได้อู้เล่นเปิ้นว่า โอ้ ไหน เฮาก็นึกว่าท่วมแต๊ อันนี้บ่แต๊ก่ะนี่เนาะ เสี้ยแห้งเก๊กนี่นะ มันหลายวันแล้วเนาะ อู้เปิ้นเล่น แต่ว่า เออ เปิ้นก็มีก๋ำลังใจ๋ ดูคนเฒ่าคนแก่เปิ้นก็บ่ได้หม่นหมองหยังสักเต้าใดนะ คงจะเข้าใจ๋สถานก๋ารณ์อย่างต่างๆ แล้ว เพราะมันบ่ใจ้ก้าเฮานะ คนอื่นก็เป๋น เฮาก็เป๋น เนี่ยก่ะ ต่างคนต่างเป๋น ก็เลยพอจะดูแลกั๋นได้ เสร็จกิจกรรมจากหั้นศรัทธา หลวงป้อกล่าวสัมโมทนียกถา มอบปัจจัยเครื่องใจ๊ไม้สอยถวายหลวงป้ออันเจ้าคณะอำเภอขุนตาลแล้ว ก็ปากั๋นออกเดินทางกลับ แยกย้ายกั๋นกับครูบาอาจ๋ารย์ตี้วัดขุนตาลนั้นนะ วัดป่าข่า ตำบลขุนตาล ครูบาอาจ๋ารย์ก็ตรงออกไปตางเจียงฮาย พดไปวังแม่สวย เวียงป่าเป้านะ อาตมากับญาติโยมส่วนนึ่ง ตี้กลับตางลำปาง กลับตางวังเหนือนี่นะ ก็ออกมาตางอำเภอเทิง ปิ๊กมาตางอำเภอเทิง อำเภอจุน อำเภอป่าแดด ก็สดออกมาตี้พะเยา ขณะนี้นี่ก็ของอาตมานี่เลยบ้านท่าสีมาแล้ว เข้ามาเขตของอัน ใก้จะเถิงปากตางเข้าเขื่อนกิ่วลมแล้วศรัทธา ก็ตรงมาตางนี้ ใจ๊เวลาเดินทางประมาณ 3 ชั่วโมง 4 ชั่วโมงศรัทธา ไป 4 ชั่วโมง กลับ 4 ชั่วโมง ก็ 8 ชั่วโมงอะ ในก๋านเดินทาง แต่วันนี้เนาะ ได้หันหน้าต๋าของศรัทธาญาติโยมหลายท่านหลายคนตี้ไปตวยกั๋นนี่ ยิ้มแย้มแจ่มใส เถิงจะอิดจะเหนื่อย เดี๋ยวขึ้นเดี๋ยวลง เดี๋ยวขึ้นเดี๋ยวลง กิ๋นข้าวยังบ่ตันแล้ว เดี๋ยวเปิ้นออกเดินทาง โอ้ บางพ่องหมาบลื่นหิ้มตันน่ะ เนาะ กิ๋นข้าวปุ้มตัน กิ๋นน้ำขึ้นรถแหมละ แต่คงจะอิดนักแก บางพ่องถ้าจะหลาบสัก 3 วันปุ้นน่ะเนาะ เออ ไปแหมเมาะอี้นะ วันหน้าจวนใหม่ก็ไปแหมใหม่มะนะ แหม แปลกเหมือนกั๋นนะ หมู่นี้หลาบเหมือนนะ โยมน้องสมจิตก็หีบกลับก่อน ไอ้ใดน้อง ฟั่งกลับยัง อันรถบ่ค่อยดี ตุ๊ปี้บ่ดีก็ซ่อมกั๋น เป๋นหยัง ไปซ่อมบ้านมันดีกว่า เออ จุนะไก่เนาะ ว่าเล่นเขานะ แต่ว่าเขากลับก็จ๋ำเป๋นนะศรัทธา ใช้โหมดเดินทางไหม โหมดเดินทางเป๋นโหมดตี้คุณ เอา ว่าไปเต๊อะ ไป ใค่ใจ๊ได้ก็ใจ๊เต๊อะ มันอันคอมพิวเตอร์ อันโทรศัพท์มันถามมาศรัทธา มันถ้าฟังแล้วเสียงมันเสถียรดีกั๋นเนาะ มันก็ถามมา ได้ยินก่อนนี้ไป เอา ใผจะโทรก็โทรเนาะ ต๋อนนี้ก็เดินทางกลับมาแล้ว เอาบุญทุกอย่างทุกประก๋านมาฝากศรัทธาญาติโยมทุกท่านทุกคนเนาะ บุญอาตมาได้เต้าใด ตี้ไปตวยกั๋นได้เต้าใดก็ ศรัทธาฟังอยู่ตางบ้านได้เต้ากั๋นนะ ยกมือสา วามือไหว้เอาเนาะ ยอใส่หัวใส่เก๊า เปิ้นได้เต้าใด ข้าเจ้าขอได้เต้าเปิ้นนะอี้เนาะ อนุโมทนาบุญเอา แต่ถ้าดักจื้อกือก็บ่ได้อะนะ ฟังดักจื้อกือ เออ ไปเต๊อะอี้นะ ข้าเจ้าบ่ฮู้สักเรื่องอี้ก็บ่ได้ แต่ว่าถ้าอนุโมทนาบุญ เฮาจะได้บุญศรัทธา เออ ได้ยินเปิ้นเล่าหื้อฟัง อู้ ใค่ไปแต๊เนาะ ข้าเจ้าขอเอาบุญแต๊เนาะ ก็ได้อะนะ ฮอมก็ได้ บ่ฮอมก็ได้ ได้บุญหมด ตี้ฮอมมาก็อนุโมทนาว่า โอ้ ไปเถิงเปิ้นแล้วดีใจ๋จังเลยอะ สาธุเอาบุญนะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เปิดสายเนาะ เปิดสักสองสายก็ยังแควนกั๋นเนาะ บางพ่องกัดอกบ่ได้โทรน่ะ หื้อโทรเดี๋ยวก็นอนบ่หลับแหม โทรตัน ตันก็ว่ากั๋นไป ต๋อนนี้ 19:52 19:52 นะ ก็น่าจะได้สักสองสาย อ้าว ฟังศรัทธาญาติโยมตังใด ตี้โทรมาแล้วก็เปาะเนาะ เอาตี้บ่ได้โทร แม่บัวเย็นจันทบเถิงแล้วยัง เถิงแล้วยังแม่บัวเย็น อันนี้ใผมาหย่อนๆ นี่ จำเนียน กันทาทอง เจริญพรอีกละ เจ้า พระอาจ๋ารย์ น้องว่าจะไปตวย พอดีได้ยินแต่เสียงเบรก ก็เลยบ่ไป เบรกอย่างใด ก็เต็มละ อีหล่า เต็ม โอ้ อีหล่าบอกปี้อะ รถปี้ รถตู้ปี้ว่างลึ่งนี่เนี่ย เออ เออ กำนี้ถ้าอยากไปก็โทรหาตุ๊ปี้กะเน่อ เออ อ่ะ กำนี้ติดต่อตุ๊ปี้เพ่ เออ โทรหา ปี้จะโทรหาน้อง ปี้ก็กั๋วน้องอิดนะ ความจริงปี้ก็กึ๊ดในใจ๋ว่าจะโทรหาเต้า เออ นะ เดี๋ยวปี้จะไปน่าน เดี๋ยวขอปี้เตรียมตั๋วแหมสัก 2-3 วันก่อน รวมของก่อน น่านนี่บ่ไปนักอะ อ่ะ ไปก่าเฮานี่ยังแควนหน่อย สักสามตู้ปอละ เออ เออ เป๋นอย่างกำนี้ นี่ ติดต่อมาตี้ตุ๊ปี้ โอเค ไปอีกก่อนนะละ สาธุนะ เจ้า สาธุเจ้า เจ้า เจ้า เจริญปอน แม่ทองสุข ศรีที่นิ้ว เจ้า โอ้ เฮายังบ่ไปตวยใจ้ว่า เออ ความลุ้น ไปนี่เฮา เออ เป๋นต๋าดีม่วนน่ะแม่ โตๆๆ วันนี้ ลุยน้ำซะม่วนน่ะ ล่ำ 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 น้ำอะ น้ำมันไหลออกบ้านมาประตู๋บ้านนี่ ลงออกประตู๋บ้านเข้ามาลุ่มๆ อะ เออ เออ เฮาม่วนนี่เปิ้นลำบากเนาะ ม่วนเอาบ่ เออ เปิ้นลำบากจะต๋าย เฮาว่าม่วนบ่ เอาไปหันวันแรกก็ม่วน ก็เปิ้นแจ่น้ำแจ่หยังอยู่ ไปม่วนอยู่เนาะแม่เนาะ ลำบาก เจ้า เจ้า แต่ไปหันภาพอยู่ เจ้า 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 เออ เออ ไปแหม เดี๋ยวจะไปน่านอยู่ ถ้าแน่จริงนี่จวนกั๋นไปน่าน เฮาจะไปสามตู้ น่านจะเอาสามตู้นะ ไปง่าย เจ้า ใส่ของไปเหียสองลำ ปอละ เจ้า สาธุแม่ เจ้า สาธุ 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 เจ้า อ่ะ หมู่ตี้ฮอมแล้ว มือฮอมมาเน่อ ความจริงเปิ้นก็มีฮอมมาเนาะ หมู่ตี้ฮอมแล้วก็เปาะ หมู่ตี้ยังบ่ได้ฮอมก็ แต่ใผจะฮอมไปเมืองน่าน เดี๋ยวค่อยว่ากั๋นเน่อ อาตมายังบ่ก๋ำหนดเวลา แต่ขอพักใจ๋สักกำก่อน อิดแก่ แม่น้อยอุตุดี แต่น่านนี่ไปแน่นอนเน่อ เจริญปอนแม่ เจ้า แม่โอนไปแล้วเน่อ โอนมา โอ้ สาธุแม่ ไปเถิงปู๊นแล้วเน่อ อนุโมทนาบุญกับแม่นะ เจ้า แม่ไหว้สา ไหว้สา เอาเนี่ย แม่เอาบุญเนี่ย เออ สาธุแม่ สาธุเน่อ เอานักๆ เอาบุญไปดูแลตั๋วเอง เจ้า แม่ไหว้ สุขภาพแข็งแรง เจ้า เจ้า สาธุ เจ้า เจ้า สาธุ อ้อ ปี้น้องเมืองลาวอย่างใดนี่นะ ได้ยินกะ นมัสการเจ้า เออ ได้ยินกะ เอ๊ะ ได้ยินเจ้า อ๋อ จัดได้เลย เถิงวัดแล้วกะเจ้า ฮะ ไปเถิงยังนี่ เถิงวัดแล้วกะเจ้า เถิงปั๊มอยู่นี่ เติมน้ำมันก่อน อ๋อ เถิงอัน เถิงตี้ไหนล่ะเจ้า เออ เดี๋ยวก่อน เสด็จ อ๋อ เถิงเสด็จละ สาธุเน่อเจ้า เจ้า วันนั้นโยมย้ายก็มาเถิงป้า 2 ทุ่มป๋ายแล้วเนาะ เจ้า งาม สาธุ เต็มถังไปแล้วปะ เออ เจ้า สาธุ ดีเซลเต็มถัง ดีเซลเต็มถังนะครับ เจ้าแม่ เจริญปอน แม่ย่านวล ยอดคำปัน เจ้า แม่จ๋าเจ้า มาเถิงแล้วเนาะ เออ เถิงดีจ้ะ ยังแหมสัก เถิงแล้วจ้ะ 30 กิโล 40 กิโลแม่ อ๋อ เดี๋ยวไปส่ง ไหลส่งโยมมาตวยอยู่ โยมแม่เขามาตวยนี่หลายคน เออ ไหลส่ง โยมแม่ตวยกะ เจ้าแม่ ญาติโยมตี้ฟังรายก๋านน่ะ เปิ้นฮ่วมบุญฮ่วมบุญตวย เจ้า เออ เจ้าแม่ ธรรมดานะ ธรรมดา ชีวิตคือการเดินทาง มันใจ้ก่ะ ตี้เดียวเนาะ มันก็หลาย เจ้าแม่ เจ้า เจ้า อ้าว สาธุบุญนะแม่นะ อ้าว สาธุ สาธุ อ่ะ ศรัทธาญาติโยม ถ้าจะหมดแล้วเนาะ อ่ะ พักแล้วเนาะ ก็ขอนำรายก๋านจากลาศรัทธาญาติโยมทุกท่านทุกคน ไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จงบังเกิดมีแก่ศรัทธานาบุญทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง